ด่วน ตอนนี้รถขนเวทีของหมอลำบ่าวลูกแคน ที่น้องธิดาลาวจะไปขึ้นแสดงในค่ำคืนนี้ ได้เดินทางไปฮอดดอนเบ็ง อยู่ที่เมืองโขง ตั้งเวทีสำเร็จเสร็จสิ้น รอคอยน้องธิดาลาวเป็นที่เรียบร้อยแล้ว สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารเกี่ยวข้องกับวงหมอลำทางฝั่งลาว ที่น้องธิดาลาวจะไปขึ้นสะดงแสดงในค่ำคืนนี้แหละ ท่านผู้ชม FC แฟนคลับ ซึ่งเห็นขบวนรถเขาเจ้าแห่แหนกันข้ามน้ำของไปเป็นที่เรียบร้อยแล้ว ฟังจากคลิปเจ้าของวงดนตรีเพิ่นก็บอกว่ามื้อนี้เอามาแต่สามคัน นั่นหมายความว่าจั่งใด ปกติเพิ่นบอกว่าสี่ห้าคันรถ ด้วยความว่างานคอนเสิร์ตครั้งนี้มันอยู่ที่เกาะที่ดอนกลางแม่น้ำของ การไปการมามันก็ยากแหน่จักหน่อยหนึ่ง เขาเจ้าก็เลยย่อเวทีลงจักหน่อยหนึ่งเนาะ สิ่งของตัวใดบ่จำเป็น เขาเจ้าก็บ่เอาไป เอาแต่สิ่งของที่จำเป็น ก็เลยใช้รถหกล้อสามคันในการแก่เครื่องของแก่เวที ไปที่ดอนเกาะแม่น้ำโขงนั่นเอง ท่านผู้ชม FC แฟนคลับ ซึ่งเหตุการณ์นี้เกิดขึ้นตั้งแต่มื้อวานนี้แล้ว ท่านผู้ชม ซึ่งมันก็เสียวไส้อยู่ได๋ ปกตินะ บัสหรือว่าเฮือข้ามฟากระหว่างชายแดนลาวไทยนี่ก็ข้ามกันเป็นประจำ แต่พวกเจ้าฮู้บ่ อันตรายมันน้อยกว่าได๋ บึงกาฬ นครพนม บริคำไช หาอิหยังต่างๆ นี่ เห็นเฮือข้ามฟากเป็นลำใหญ่ๆ น่ะ แต่ว่าอยู่ทางลาวใต้นี่มันก็บ่ได้ลำใหญ่ แล้วก็บ่ได้มาตรฐานคือกับเฮือข้ามฟากอยู่แถวบึงกอกบึงกาฬนี่ เป็นเขาเจ้าต่อเฮือสองลำ แล้วก็เอาเหล็กมาต่อเชื่อมต่อเข้ากันเป็นพื้น ก็เอิ้นว่าเฮือข้ามฟาก แต่เวลามันข้ามดอนกับดอนนี่นะ น้ำของมันกว้างใหญ่ไพศาล ข้ามดอนนี่ไปหาดอนนั่น อันตรายมันก็ถือว่าหลายกว่า นอกจากมันจะมีเกาะมีดอนแล้ว พื้นน้ำมันจะมีหินเต็มยังยายกันอยู่ ท่านผู้ชม FC แฟนคลับนี่ อยากให้ทุกคนไปเห็นภาพบรรยากาศเนาะ ขบวนรถหมอลำฝั่งลาวจะเป็นแนวใด แต่ต้องยอมรับว่ามันเป็นขบวนน้อย มันเป็นเวทีส่ำหมอลำซิ่ง ท่านผู้ชม เพราะฉะนั้นเขาก็เลยใช้รถหกล้อ แต่คันถ้ากรณีว่าเป็นวงหมอลำลูกทุ่งดังๆ อยู่ฝั่งเวียงจันทน์นะ คุณภาพ หางเครื่อง อุปกรณ์ เวทีใหญ่ส่ำกับวงหมอลำใหญ่ไทยแน่นอน ท่านผู้ชมเนาะ อันนี้คือวงหมอลำ และข้อยเชื่อว่าอีกประมาณ 10 ปี ถ้าเขามีเงินมีคำ เขาก็คงพัฒนาให้มันใหญ่ๆๆ ขึ้น คือกันหั้นละ ท่านผู้ชมเนาะ ไผก็มีจุดเริ่มต้นเนาะ เริ่มต้นต้องเป็นแนวนี้ อนาคตมีเงินมีคำร่ำรวยแล้วก็เฮ็ดใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้น ก็จะมีไฟแสงสี จอ LED คือวงหมอลำไทย รายละเอียดให้ทุกคนไปชมคลิปวินาที หมอลำบ่าวลูกแคนแมนชั่นเนาะ เป็นวงหมอลำอยู่ที่เมืองโพนทอง แขวงจำปาสัก ที่น้องธิดาลาวจะไปขึ้นฮ้องเพลงแสดงสด และก็จะไปฮ้องครั้งแรกอนุญาตสู้ ให้กับชาวเมืองโขง 4,000 ดอน ไปชมพร้อมๆ กันเลย เด้อพี่น้องทีมงานบ่าวลูกแคนแมนสินมื้อนี้สิเข้าบัก ถ้าฟังเบิ่งนะคำสั่งเขาก่อน กำลังสิข้ามบักพี่น้อง กำลังสิข้ามบัก ไปลำอยู่บ้านท่าโพธิ์ใต้ มื้อนี้มาแบบหกล้อสองคันพี่น้อง เพราะว่าอิงตามสถานที่ก็คือมันเป็นดอนเนาะพี่น้องเนาะ ก็ดอนก็ฮับเด้อพี่น้องเด้อ ดอนใดที่ว่ามีความเหมาะสมเนี่ยก็ฮับเนาะ มื้ออื่นทำการแสดง แต่ว่ามื้อนี้ไปก่อนมื้อหนึ่ง อ้าว กำลังขึ้นสู่บักเด้อพี่น้องเด้อ เด้อพี่น้องทีมงาน เป็นจั่งใด FC แฟนคลับ เขาเจ้าก็มีแฟนเพจ มีพระเอกนางเอก และข้อยเข้าไปเบิ่งแล้ว พระเอกประจำวงหมอลำวงนี้น่ะ ป๊าดโถ คันถ้าว่าอยู่เมืองไทยน่ะ พวกเจ้าเชื่อเลย คนคนนี้จะดังระเบิดระเบ้อแหละ เสียงลาวคล้ายคือกันกับ หมอลำผู้ชายอยู่ทางภาคอีสาน ปัจจุบันนี้เพิ่นอายุแก่แล้ว เพิ่นเฒ่าเพิ่นแก่แล้ว เสียงลำของหมอลำผู้ชาย เสียงที่ติดหูให้กับคนสองฟากฝั่งโขง หมอลำคนนี้ชื่อว่าจั่งใดน้อ ข้อยจำบ่ได้แล้ว เคยไปเฮือนอุ๋งอิ๋งเพชรบ้านแพง เพิ่นชื่ออิหยังน้อ ชื่อเพิ่นแปลกๆ ดอกท่านผู้ชมเอ้ย อันเพลง อันเพิ่นลำที่ว่าเลอบาดนี้หั้นนะท่านผู้ชม อันกลอนลำเลอบาดนี้นะ เสียงพระเอกวงหมอลำนี่ไปตรงกับเสียงเจ้าของกลอนลำเลอบาดนี้ อีหยังจักอย่างนี่แหละ เฮ้ย ขนลุก วงหมอลำน้อยๆ แต่ว่าเสียงของพระเอกนั่นน่ะ ป๊าโถ หมอลำท่านนี้อยู่ภาคอีสานนี่ ปัจจุบันนี้น่าจะเป็นศิลปินแห่งชาติไปแล้ว เพิ่นชื่ออิหยังนะ พ่ออิหยังเนาะ ท่านผู้ชม เฮ้ย บ่คิดบ่ฝันว่า คันสิว่าหมอลำบ้านนอกอยู่ทางเมืองโพนทองนี่น่ะ จะมีพระเอกที่เสียงม่วนเสียงหล่อ คือกันกับหมอลำท่านนี้ ท่านผู้ชมเอ้ย เพิ่นชื่อหยังน้อ จำบ่ได้ ทุกคนก็น่าจะฮู้ ถ้าคนอายุ 40 ปีขึ้นไปนะ ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเนาะ อันนี้คือวงของเขา แต่ว่ามื้อแลงนี่พวกเจ้าก็จะได้เห็นแล้วแหละ วงออกโตเลยเป็นวงขนาดน้อย เป็นวงหมอลำ คันสิเว้าเลย คือวงหมอลำไทยย้อนยุคไปประมาณ 30 ปีพู้นแหละ วงอันน่ะ เวทีตั้งขนาดนี้เนี่ย แต่ถึงอย่างใดก็ตาม ท่านผู้ชม น้อยบ่น้อยมันบ่เป็นประเด็น ประเด็นสำคัญคือธิดาลาวจะได้มาแสดงบ่อนนี้ครั้งแรก และเป็นบ่อนที่ก่อเกิดต้นกำเนิดกลอนลำ 4,000 ดอน แต่คนมักเอิ้นกันว่า 4,000 ดอน 4,000 ดอน สีท่าบ้าน แต่ความจริงแล้วมันบ่แม่น 4,000 ดอน 4,000 ก็คือ 4 เลข 4 4,000 เกาะดอน แต่สมัยก่อนนี่เขาบ่เอิ้น 4,000 ดอนเด้ เขาเอิ้นว่าสีทันดอน เมื่อก่อนนี่เอิ้นว่าทัน บ่แม่นพัน หมากกะทันเนี่ย ทัน หมากพุทรานี่นะ สีทันดอน เพราะว่าสำเนียงของคนเกาะดอนโขงนั่น เขาบ่เอิ้นว่าพัน เขาเอิ้นว่าทัน ทัน แต่ว่ายุคปัจจุบันนี่แหละ คนรุ่นใหม่มา เสียงสำเนียงเวียงจันทน์เริ่มไปขยายอิทธิพลอยู่หั่น จากสีทันดอน สีทันดอน สีทันดอน มากลายเป็น 4,000 ดอน 4,000 ดอน 4,000 ดอนไป คำว่าสีกับทันนี่หายไปแล้ว ท่านผู้ชม FC แฟนคลับเนาะ เอา สำหรับคลิปนี้นี่ก็เตรียมรอท่าชมเอาไว้ก็แล้วกัน ว่ามันจะคักจะสนุกสนานเพียงใด เห็นเวทีเขาเจ้าตั้งนี่จ้างตั้งใส่ท่งนา คนเข้าไปชมนี่ข้อยก็คิดว่าน่าจะหลายร้อยอยู่ดอก อย่างต่ำๆ ก็น่าจะ 200-300 เพราะถือว่าอยู่บ้านนอกคอกนา อยู่กลางดอนเด้ บ่ได้เป็นเขตชุมชน บ่ได้เป็นตัวอำเภอใด อยู่บ้านนอกคอกนาอีหลีเด้ ท่านผู้ชม เดี๋ยวมื้อแลงทุกคนหากจะฮู้เด้อ ไปเบิ่งไลฟ์สดช่องพระครูศรีวิไลก็แล้วกัน เอ้า สำหรับคลิปนี้ก็ขอฝากฝังไว้ส่ำนี้เด้อ